వెల్కమ్ టు రోషన్ సౌమ్య కేర్. చాలామంది తుమ్మేటప్పుడు చేతులు 2 కూడా ఇలా అడ్డు పెట్టుకొని తుమ్ముతూ ఉంటారు. అడ్డు పెట్టుకోవడం మంచిదే కానీ, ఈ పద్ధతి అయితే మంచిది కాదు. ఎందుకంటే, మనం తుమ్మేటప్పుడు చాలా మైక్రోబ్స్ అన్నీ కూడా మన చేతికి అంటుకుని ఉంటాయి. ఆ చేతిని మళ్ళీ మనం ఎవరికైనా షేక్ హ్యాండ్ ఇచ్చినప్పుడు, లేదా ఏదైనా మనం వస్తువులు ముట్టుకున్నప్పుడు అక్కడికి ఆ ఇన్ఫెక్షన్ అనేది స్ప్రెడ్ అవుతూ ఉంటుంది. అందుకోసం తుమ్మేటప్పుడు ఎప్పుడు కూడా ఇలా అడ్డు పెట్టుకొని తుమ్మాలి. ఎందుకంటే, మనం ఈ ఏరియాని చాలా తక్కువగా వాడతాం. దీని నుంచి వేరే ఎవరికీ కూడా ఇన్ఫెక్షన్ అనేది స్ప్రెడ్ అవ్వకుండా ఉంటుంది. అందుకని ఎప్పుడు కూడా తుమ్మేటప్పుడు ఆవలించినా, నోరు ఎప్పుడు తెరిచినా కూడా మనం ఇలా అడ్డు పెట్టుకొని చేయాలి.